కొన్ని మిత్స్ చెప్తాను ఇప్పుడు స్ట్రెస్కి అండ్ టూత్ పెయిన్కి. కొంతమంది ఏమనుకుంటారు అని అంటే, స్ట్రెస్ ఉంది, బ్రక్సిజం వచ్చింది, ఓకే నేను ఇప్పుడు వాట్ ఎవర్ ద అప్లయన్స్ డాక్టర్ ఇచ్చారో అది వాడుతున్నాను, సో నాకు స్ట్రెస్ తగ్గిపోతుంది అనుకుంటారు. బట్ ఇట్స్ నాట్ రిలేటెడ్ విత్ దట్. నాకు స్ట్రెస్ బ్రక్సిజంకి ఇచ్చిన అప్లయన్స్ వల్ల టూత్ పెయిన్ తగ్గిపోతుంది అని అనుకోకండి. ఇట్స్ జస్ట్ లైక్ అన్ ఎక్సర్సైజ్ అనమాట, ఒక రిలాక్సెంట్ లాగా మాత్రమే మీకు మీ స్ట్రెస్ని, మీ యాంగ్జైటీని తగ్గించుకుంటూ ఎట్ ది సేమ్ టైం దానివల్ల వచ్చిన రిలేటెడ్ ఇష్యూస్ అన్నిటిని కూడా కరెక్ట్ చేసుకుంటే మాత్రమే మీ టీత్ పెయిన్ అనేది తగ్గుతుంది. అండ్ ఇంకో మిత్ వచ్చేసేసి, పిల్లలకి మాత్రమే స్ట్రెస్ ఎక్కువైనప్పుడు డెంటల్ ఇష్యూస్ వస్తాయి అనుకుంటారు. బట్ యాజ్ ఈక్వల్లీ అడల్ట్స్కి కూడా వస్తూ ఉంటాయి. అండ్ ఇంకో మిత్ మోస్ట్ కామన్ ఏంటి అని అంటే, డెంటల్ ట్రీట్మెంట్ అంటే చాలా పెయిన్ఫుల్ అని మీ స్ట్రెస్ వల్ల మీరు ఎక్కువగా అనుకుంటుంటారు. బట్ నాట్ ఎట్ ఆల్ అండి. మీకు పెయిన్ ఉంటుంది, బట్ ఆ నమ్మింగ్ ఏజెంట్ ఆర్ లోకల్ అనస్థేషియా అనేది మేము ట్రీట్మెంట్కి ఇస్తాము. సో దట్ మీరు అలాంటి డిస్కంఫర్ట్ లేకుండా చాలా ఈజీగా, ఇబ్బంది లేకుండా ట్రీట్మెంట్ అంతా కూడా కంప్లీట్ చేసుకోవచ్చు. మీరు మీ ముందుగా ఓవర్కమ్ అవ్వడానికి యాంగ్జైటీని మాకు మెన్షన్ చేస్తే, వాట్ ఎవర్ ద ఓవర్ యాంగ్జైటీ అనేది కేర్ఫుల్గా ద డెంటల్ ప్రొఫెషనల్ విల్ టేక్ కేర్ అండ్ మీకు డిస్కంఫర్ట్ లేకుండా ట్రీట్మెంట్ అంతా కూడా జరుగుతుంది. థ్యాంక్ యూ.